2024년 8월 17일 서울 운세 상해에서 뱀띠 당신의 돈복 운세를 시작합니다. 오늘 당신의 돈복은 북서쪽에서 찾을 수 있습니다. 검은색 옷을 입으면 재물운이 더욱 좋아질 거예요. 행운의 숫자는 6, 13, 19, 31, 37, 44번입니다. 지혜라는 단어가 당신의 돈복을 열어줄 키워드입니다. 오늘은 신중하게 판단하고 행동하세요. 장수를 위한 운동은 요가, 식단은 채소를 많이 섭취하는 것이 좋습니다. 자녀는 예술적인 감각이 뛰어나 창의적인 분야에서 성공할 가능성이 높습니다. 즐거운 하루 되세요.